మన ఆశ్రమంలో వీడియో ఏమిటంటే ఉమ్మడి నారాయణమ్మ గారి జ్ఞాపకార్థం వారి కుటుంబ సభ్యులందరూ కలిసి మన ఆశ్రమంలో వృద్ధులందరికీ అన్నదానం ఏర్పాటు చేయడం జరిగిందండి. జ్ఞాపకార్థం కాబట్టి మనం అందరం ఒక నిమిషం మౌనం పాటిద్దాం. ముందుగా అలాగే అన్నదానం ఏర్పాటు చేసిన వారి కుటుంబ సభ్యులందరికీ అన్నదాత సుఖీభావ అని దీవించండి. అలాగే వీడియో చూసిన మా వ్యూవర్స్ అందరూ వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్.